సందర్భం వచ్చింది కాబట్టి, చంద్రమోహన్ ప్రస్తావన వచ్చింది కాబట్టి చెప్తున్నాను. ఆయన ఈ మధ్య ఇచ్చిన ఒక ఇంటర్వ్యూలో ఆయన టైంలో సీనియర్ నటుల మీద చాలా దుర్మార్గమైన కామెంట్స్ చేశాడు. ఎస్వి రంగారావు గారి కొడుకులు తాగుబోతులని, అలాగే రేలంగి గారి పిల్లలు అరాచకులని, వాళ్ళు సంపాదించిన ఆస్తంతా పిల్లలు నాశనం చేశారని, ఇలా రకరకాలుగా మాట్లాడారు. అంటే ఆయనకున్న ఇంప్రెషన్స్లోంచి మాట్లాడాడు. వాస్తవాలు ఏమిటి అని రీసెర్చ్ చేసి మాట్లాడే ప్రయత్నం చేయలే. ఇది ఆ కుటుంబాలను హర్ట్ చేసింది ఈ మాటలు. ఎస్వీఆర్ పిల్లలు ఎవరు మాట్లాడలేదు, కానీ రేలంగి పిల్లలు మాత్రం వాళ్ళు ప్రెస్ మీట్ పెట్టి మరీ మాట్లాడారు. తాడేపల్లిగూడెంలో వాళ్ళకి సినిమా హాల్ ఉంది. ఓకే. రేలంగి చిత్రమందిర్ అని ఒక సినిమా థియేటర్ ఉంది. ఓకే. రేలంగి గారు అక్కడ ఒక సినిమా హాల్ కట్టించి తాడేపల్లిగూడెంలో ఒక కొబ్బరి తోట కొని, ఆ కొబ్బరి తోటలో ఒక ఇల్లు కట్టి, ఆ కొబ్బరి తోట ఇల్లు పిల్ల ఇంకొకటే కొడుకు, ఆ కొడుక్కి ఇచ్చి నువ్వు సినిమా రంగం వైపు వెళ్ళకు, ఈ ఏర్పాటు అంతా చేస్తున్నాను నీకోసమే, ఇవి పెట్టుకుని హ్యాపీగా ఉండి ఇక్కడ ఆ సినిమా హాల్ రన్ చేసుకో, ఈ తోట చూసుకో. ఆ ఎదురుకుండా పొలం అన్నాడు ఆయన, రోడ్డుకి యువతల వైపు. ఓకే. ఆ పొలం నుంచి వచ్చేటువంటి సంపాదన, ఈ తోట నుంచి వచ్చేటువంటి సంపాదన, ఈ థియేటరు, ఇవి పెట్టుకుని హ్యాపీగా బతుకు నువ్వు అని చెప్పి వెళ్ళిపోయాడు ఆయన. ఏలూరులో చనిపోయాడు ఆయన, రేలంగి గారు. ఆ తర్వాత ఆ ఫ్యామిలీ ఇంకా ఎదిగింది. ఆ థియేటర్ని చాలా మోడర్న్ థియేటర్గా మార్చారు. మగధీర ఇలాంటి సినిమాలన్నీ అక్కడే ఆడుతున్నాయి. ఈ చరిత్రతో పాటు ఆ కొబ్బరి తోట ఎడ్జ్ మొత్తం రోడ్డు ఎక్స్పాండ్ అయింది. ఇప్పుడు వాళ్ళు పెద్ద షాపింగ్ కాంప్లెక్స్ కట్టి అద్భుతంగా ఉన్నారు. వాళ్ళందరూ వీధిని పడి ఉన్నారన్నట్టుగా చంద్రమోహన్ గారు మాట్లాడటం వాళ్ళని హర్ట్ చేసింది. ఓకే. హర్ట్ చేసింది. వాళ్ళు ప్రెస్ మీట్ పెట్టి ఖండించారు. చంద్రమోహన్ గారు ఒకసారి వస్తే మేము చూపిస్తాము ఇవన్నీ, ఇలాంటి కామెంట్లు కూడా చేస్తున్నాడు ఆయన. అంటే ఆయనకి ఆ టైంలో మెడ్రాస్లో ఉన్నప్పుడు కలిగినటువంటి ఇంప్రెషన్స్ ఆయన బుర్రలో ఉన్నాయి. అవన్నీ మాట్లాడేస్తున్నాడు ఓపెన్గా. ఏజ్ ఫ్యాక్టర్ ఉంది దీనిలో. ఆయన ఏజ్ ఫ్యాక్టర్ వలన అవన్నీ మాట్లాడేస్తున్నాడు. అవి ఎవరికి తగలాలో వాళ్ళకి తగులుతున్నాయి. తగిలిన వాళ్ళు బాధపడుతున్నారు. ఓపిక ఉన్నవాళ్ళు రేలంగి గారి పిల్లల్లాగా, మనవాళ్ళలాగా ప్రెస్ మీట్లు పెట్టి తిడుతున్నారు. ఇది ఎవరి విషయంలోనైనా జరిగేదే. ఎంఎస్ రెడ్డి గారి ఆత్మకథ అనేక మంది హీరోలను గాయపరిచినట్టు